بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި މިއަދަކީ ޝައްވާލް މަހުން 24 ވަނަ ދުވަސް. ތިބޭފުޅުން އަޑުއައްސަމުން އަދި ބައްލަވަމުން ތިޔަ ގެންދަވަނީ ރޭޑިއޯ ސަލަފް. ރޭޑިއޯ ސަލަފުން ތިބޭފުޅުން ބައްލަވަމުން ތިޔަ ގެންދަނީ 29 މިނިޓް ކިޔާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 10އަކުން 10 ގަޑި 29އަށް އަޅުމެން ކުރިއަށް ގެންދާ ލައިވް ޕްރޮގްރާމެއް. މި ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމް އަޅުމެން ކުރިއަށް މި ގެންދަނީ. އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މި އިންނެވީ ޝޭޚް ނިމާލް މުޙައްމަދު. މިރޭ އަޅުމެން ޚާއްޞަކޮށްލާފައި މައުޟޫޢަކީ އިސްލާމް ދީނާ އުފާ ފާޅުކުރުން. އަދި ތިބޭފުޅުންގެ ބައެއް ސުވާލުތައް އަޅުމެންނަށް މިއަދު އައިސްފަ ވަނީ. އަޅުމެން އިންޝާﷲ އެ ސުވާލުތައް ދަންނަވާލާނަން. އޭގެ ކުރިން އަޅުގަނޑު މިހާރު މި ހަވާލުކުރަނީ އަޅުމެންގެ ޝޭޚާ މިރޭގެ ޚާއްޞަ މައުޟޫޢެއް ކުރިއަށް ވަޑައިގަތުމަށް. ޝޭޚް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وصحبه ومن والاه. އާދެ، ޙަޤީޤަތުގަ އިސްލާމް ދީން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނިއްޔަތަށް އެންމެ ފައިދާހުރި އަދި އެންމެ ފުރިހަމަ، އިންސާނުން ދިރިއުޅޭނެ އުސޫލުތަކާ އަދި އިންސާނަކަށް ދުނިޔޭގަ ބޭނުންވާނެ ހުރިހާ ކަމެއް އެ ދީނުގަ ހިމެނިފައިވާ މަތިވެރި ދީނެއް. އެކަން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީބަސްފުޅުގަ ބަޔާން ކުރައްވާފަ. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މިއަދު ތިމަން އިލާހު ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަކޮށްދެއްވާފީމެ. އަދި ތިމަން އިލާހުގެ ނިޢުމަތްތައް ތިޔަބައިމީހުންނަށްޓަކާ ފުރިހަމަކޮށްދެއްވާފީމެ. އަދި އިސްލާމް ދީން އެއީ ދީނެއްކަމުގަ ތިޔަބައިމީހުންނަށްޓަކާ ރުހިވޮޑިގެންފީމެ. އެހެންވީމަ މި ފަދަ މަތިވެރި ދީނެއްގަ ޙަޤީޤަތުގަ އިންސާނާގެ ދިރިއުޅުމަށް ބޭނުންވާނެ ހުރިހާ ޖާނިބަކަށް ނުވަތަ ހުރިހާ ދާއިރާއަކަށް ވާނީ އަލިއަޅުވާލެވިފަކަން ކަށަވަރު. އަދި އެގޮތުން މުނިފޫހިފިލުވުން މިވެސް ހަމަ އިސްލާމީ ޝަރީޢަތުގަ މި ދާއިރާތަކަށް ވިސްނާފިކަމުގަ ވާނަމަ ހަމަ އޮތްކަމެއް. އިންސާނާ އަބަދުމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހަށް ވާޖިބު ކުރައްވާފަ، އިލާހު އަޅުމެންނަށް ވާޖިބު ކުރައްވާފައިވާ ޢަމަލުތައް ކުރުމުގަ ދެމިހުންނަ ހިނދުގަ ބައެއް ފަހަރަށް އިންސާނާގެ ނަފްސަށް ތަންކޮޅެއް ބޮޑަށް ބުރަހެލިވުން ކުރިމަތިވެ، ފޫހިކަމެއް އަންނަ ކަހަލަ ކަންތައްތައް ދިމާވުމަކީ އެކަށީގެންވާ ކަމެއް. މިފަދަ ޙާލަތްތަކުގަ އޭނަ އެފަދަ މި އެ ލިބޭ މި ބުރަކަމާ އެ ލިބޭ ފޫހިކަމުން ސަލާމަތްވުމަށްޓަކާ އިސްލާމީ ޝަރީޢަތުގެ ޙުދޫދުގެ ތެރޭގަ ހިތްހަމަ ޖައްސާލުމުގެ ބައެއް ކަންތައްތައް، މުނިފޫހިފިލުމުގެ ބައެއް ކަންތައްތައް ކުރުމަކީ ދީނުގަ މަނާ ކުރައްވާފައިވާ ކަމެއް ނޫން. އަދި ކިއެއްތަ ބައެއް ބޭފުޅުން، ބައެއް ސަލަފުވެރި ބޭކަލުން ވެސް ގެންގުޅުއްވި އުސޫލެއް. އެހެންނަމަވެސް ސުވާލަކީ، އިސްލާމީ ޝަރީޢަތާ މުނިފޫހިފިލުވުން މިގޮތަށް ނުވަތަ އިސްލާމް ދީނާ މުނިފޫހިފިލުވުން މިގޮތަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ހިނދުގަ، މި މައުޟޫޢަށް ވާހަކަ ދައްކާ ހިނދުގަ، އަޅުމެންނަށް މިފަހަކަށް އައިސް މި ފެންނަ މަންޒަރުތަކަކީ މީ އިސްލާމް ދީނުގެ ތަރަހާގެ ތެރެއިން ހަގީގަތުގަ އިސްލާމް ދީނުގެ ދާއިރާ ތެރެއަށް ވެސް އެއްވެސް ވަރަކަށް ނުވަންނަކަން އެންމެ ކުޑަ ކުއްޖާއެއް ވެސް، ކިރުބޯ ޅަ ކުއްޖާއެއް ވެސް ތަޞައްވުރު ކުރެވޭ ކަހަލަ ބައެއް ކަންތައްތައް، މިފަދަ ކަންތައްތައް ކުރުމަކީ އެއީ މުނިފޫހިފިލުވުން އެއީ އެކަންތައްތައް ހުއްދަވެގެން ދާނެތޯ؟ މިސާލަކަށް އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ މިސާލަކަށް އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފައިވާ ކަމެއް އައުރަ ނިވާކުރުން. އައުރަ ނިވާ ނުކޮށް، އަދި ކިއެއްތޯ، މި އެއްވެސް މުޖުތަމަޢެއްގެ، ކާފަރު މުޖުތަމަޢެއްގެ ވެސް އެފަދަ މި ބުއްދިވެރި ސަލާމަތް ބުއްދިހުރި މީހަކު އެފަދަ މި ހެދުމެއް އަޅައިގެން މަގުމައްޗަށް މީހަކު ނުކުމެއްޖެ ކަމުގަ ވާނަމަ އެކަމަށް އިންކާރު ކުރާނެ ފަދަ ބައެއް ހެދުންތައް އަޅައިގެން މަގުމައްޗަށް ނުކުމެ، ހެދުންތައް ލައިގެން މަގުމައްޗަށް ނުކުމެ، މުނިފޫހިފިލުމުގެ ނަމުގަ އެފަދަ ކަންތައްތައް ކުރުމަކީ އެއީ ހަގީގަތުގަ އެއްވެސް ހާލެއްގަ އިސްލާމް ދީން އެކަންކަމަށް ރުހި ގަބޫލުވާނެ ކަންތައްތަކެއް ނޫން. ބައެއް ފަހަރަށް މިފަދަ ވާހަކަތައް ދެއްކުމުން ބައެއް މީހުން ބުނޭ، މި އުފާ ފާޅުކުރުމަކީ އެއީ އިސްލާމް ދީނުގަ އޮތްކަމެއް ނޫން ހެއްޔޭ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހެނީ އިސްލާމް ދީނުގަ އުފާ ފާޅުކުރުން، ހިތް އުފާކުރުން އޮތީ އިސްލާމް ދީނުގެ ތަރަހާގެ ތެރޭގަ، އިސްލާމީ ޝަރީޢަތުގެ މި ޙުދޫދުތަކުގެ ތެރޭގަ. އެއްވެސް ހާލެއްގަ ދެޖިންސު މަސްހުނިވެގެން ނުވަތަ ލަވަޔާ މިއުޒިކާ ފާޙިޝް ބަސްތަކާ އަދި މުޖުތަމަޢު ފަސާދަ ކުރާނެ ފަދަ މަންޒަރުތަކާ އަޑުތައް އެކުލެވޭ ފަދަ ވާހަކަތަކެއް ނުވަތަ އެފަދަ ކަންތައްތަކެއް ހިމަނައިގެނެއް ނޫން މުނިފޫހިފިލުވަން ޖެހެނީ. އަޅުގަނޑުމެންގެ ސަލަފުވެރި ބޭފުޅުން ވެސް ހަމަ ބޭކަލުން ވެސް މުނިފޫހިފިލުވާ އުޅުއްވި. އެބޭފުޅުން ބައެއް ކަންތައްތައް ކުރެއްވި. އެހެންނަމަވެސް، އެއީ އެއްވެސް ހާލެއްގަ އިސްލާމީ ޝަރީޢަތާ ޚިލާފު ނުވަތަ އިސްލާމީ ދީނުގެ ތަރަހައިން ބޭރު ކަންތައްތަކެއް ނޫން. މިކަންކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. އެބޭފުޅުން ވެސް ހަމަ އެބޭފުޅުންގެ ޙަޔާތުގެ ދުވަސްތަކުގަ ހަމަ އެކަންތައްތައް ކުރައްވަމުން ވަޑައިގެންނެވި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިއަދު އިސްލާމް ދީނުގެ ނަމުގަ ބައެއް ފަހަރަށް ބައެއް ފަރާތްތަކުން މި އިސްލާމް ދީން ހުއްދަކުރާ ކަންތައްތަކެއް ނުވަތަ މަނާކުރާ ކަންތައްތަކެއް ނޫނޭ މިހެން ބުނެވެސް މިފަދަ ކަންތައްތައް ކުރަމުންދޭ. އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ޢިލްމުވެރިޔަކު ނުވަތަ ޝޭޚަކު މި ލަވަޔާ މިއުޒިކަކީ އެއީ ﷲ ނަހީ ކުރައްވާ، މަނާ ކުރައްވާފާ ކަމެކޭ މިހެން ބުނެ، މިސާލަކަށް ވާހަކައެއް ދައްކާފި ކަމުގަ ވާނަމަ، ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ޚަބަރުތަކުގަ ވެސް ހަމަ ކޮމެންޓްތަކުގެ ގޮތުގަ ފެނޭ، ކޮބާހޭ ދަލީލަކީ؟ އިނގޭތޯ؟ ދަލީލެއް ދައްކާފަ އެ ވާހަކަ ދެއްކި ކަމުގަ ވީނަމަވެސް، ބައެއް ފަހަރަށް ބައެއް ފަރާތްތަކުން ހުރޭ އެއަށް މި ކޮމެންޓް ކޮށްފަ، ކޮބާހޭ ދަލީލަކީ؟ ޤުރުއާނުން ދަލީލު ގެންނެވި ކަމުގަ ވީނަމަވެސް، އިނގޭތޯ؟ އަޅުގަނޑު ހިތަށް އަރާ އެބޭފުޅުން ބޭނުންވާ ގޮތަށް ދަލީލު ނެތީމަތޯއޭ، ދަލީލަކީ ކޮބާތޯއޭ ވިދާޅުވަނީ. އެބޭފުޅުން ބޭނުންވަނީ އެކަންތައްތައް އެއީ ހުއްދަ ކަމެއްގެ ގޮތުގަ ދަލީލު ގެންނަން. އެހެންނަމަވެސް ކިހިނެއްތޯ ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއް އެކަން ހުއްދަ ކަމުގެ ދަލީލެއް ގެނެވޭނީ؟ އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރައްވާފަ ކަމެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހުއްދަ ކުރައްވާފަ ކަމެއް ނުވަތަ އަޅުގަނޑުމެންނަށް އެކަން މަނާ ކަމެއް ގޮތުގަ ލައްވާފަ ނުވާ ކަމެއްގެ ގޮތުގަ ދަލީލެއް ގެނެވޭނީ؟ އެހެން މިކަންކަމާ ދޭތެރޭގަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ކޮންމެ ފަރުދަކުވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ. އިސްލާމް ދީނަކީ އެއީ މުނިފޫހިފިލުމުގެ ދީނެކޭ ބުނެފަ ހަމައެކަނި ހިސާބުން، މުނިފޫހިފިލުމަށް ޖާގަދޭ ދީނެކޭ ބުނެފަ ހިސާބުން ހުއްޓާލާކަށް ނޫން. އެއީ އެ ހުއްޓާލީމަ ހިސާބުން ވަރަށް ނުރައްކާތެރި ނަތީޖާތަކެއް އެބަ ނުކުމޭ. އޭރުން އަޅުގަނޑުމެންގެ ބޮޑެތިވަމުން އަންނަ ޖީލަށް މި ހީވަނީ ހަމަ ކޮންމެ ކަމެއް ކުރި ކަމުގަ ވީ ނަމަވެސް، މައްސަލައެއް ނެތޭ. އެއީ ނަމާދުކޮށް، ރޯދަ ހިފާ، މައިންބަފައިންގެ ބަސް އަހައިގެން އުޅޭ ކުއްޖެއް ކަމުގަ ވާނަމަ، މައްސަލައެއް ނެތޭ. ދެން އެމީހާ ނަމާދުކޮށް ނިންމާލުމަށް ފަހުގަ ގޮސް، މި މިއުޒިކް ޝޯއެއް އަޑުއަހާލަން އެތާ އިން ކަމުގަ ވީނަމަވެސް، އޮރިޔާން ނިވާނުވާ ފަދަ ހެދުންތަކެއް ލައިގެން ޑާންސް ކުރަމުންދާ، ނުވަތަ އަދި މި ދެޖިންސް މަސްހުނިވެގެން ޑާންސް ކުރާ ފަދަ ތަންތަނުގަ ގޮސް އެތަންތަން ބަލާލަން އިން ކަމުގަ ވީނަމަވެސް، އެކީ މައްސަލައެއް ނޫނޭ. އޭނަ އެބަ ނަމާދު ކުރެއެއްނު، އޭނަ އެބަ ރޯދަ ހިފައެއްނު ހެއްޔޭ، އޭނަ އެބަ ޝަހާދަތް ކިޔެއްނު ހެއްޔޭ، އެހެންވީމަ މައްސަލައެއް ނެތޭ. މި ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އަރާފަ ވަރަށް ބޮޑު އޮޅުމެއް. ދީނުގަ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު ކުރާ މީހެއް ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ، إن الصلاة تنهى عن الفحشاء والمنكر. ނަމާދު ހަމަކަށަވަރުން މުންކަރާތްތަކާ ފާޙިޝް ކަންތައްތަކުން އިންސާނާ ދުރުކުރޭ. އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުމެންގެ ތެރޭ ސަލާމަތް ބުއްދި ހުރި ކާފަރަކު ކަމުގަ ވީނަމަވެސް، އިންސާނުންގެ ތެރޭ އެމީހުން ވެސް ގަބޫލު ކުރާނެ ބައެއް ކަންކަން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު، އިސްލާމީ މުޖުތަމަޢުތަކުގަ ހިނގާ ކަންތައްތައް އެއީ އަޚްލާޤީ މިންގަނޑާ ވަރަށް ބޮޑަށް ދުރު ކަންތައްތަކެއްކަން. އެއްވެސް މީހަކު އަޚްލާޤު ރަނގަޅު މީހަކު ކުރާނެ ކަމެއް ނޫންކަން އެބަ ގަބޫލު ކުރޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މި މަތިވެރި ދީނުގަ ކިހިނެއްތޯ އެކަންކަމަށް ޖާގަ ދެވިފަ އޮންނާނީ؟ އާދެ، ޝުކުރަން، ޖަޒާކަﷲ ޚައިރަން ޝޭޚް ނިމާލް މުޙައްމަދު. އަދި މިވަގުތު ތިބޭފުޅުން އަޑުއައްސަމުން އަދި ބައްލަވަމުން ތިޔަ ގެންދަވަނީ ރޭޑިއޯ ސަލަފުން ކުރިއަށް ގެންދާ 29 މިނެޓް. ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 10އަކުން 10 ގަޑި 29އަށް ކުރިއަށްދާ ޕްރޮގްރާމެއް، ލައިވް ޕްރޮގްރާމެއް. ޕްރޮގްރާމަކީ މިރޭ ހަމަ 10 ގަޑި 29ގަ މި ޕްރޮގްރާމް ނިމިގެންދާނެ. އަދި އަޅުގަނޑުގެ ފަހަތުން ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑުގެ ޓެކްނީޝަން އަޒްމާން. އަދި އަޅުމެންގެ މިރޭގެ މައުޟޫޢު ކުރިއަށްދާއިރު ތިބޭފުޅުންގެ ބައެއް ސުވާލުތައް އަޅުމެންނަށް އައިސް ހުރި، އަޅުމެންނަށް އިންބޮކްސުން، ޖަމްޢިއްޔަތު ސަލަފްގެ ފޭސްބުކްގެ އިންބޮކްސުން އައިސް ހުރި. އިންޝާﷲ އެ ސުވާލުތައް އަޅުމެން ދަންނަވާލާނަން. ޝޭޚްގެ ވާހަކަފުޅު އަޅުމެންނަށް ވަރަށް ތަފްސީލުކޮށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މާޝާﷲ ލިބިގެން މިދިޔައީ. އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އިންތިޒާރު ހަމަ ޔަގީނުވެސް ހަމަ ކުރައްވާނެ ސުވާލެއް އިނގޭތޯ އަޅުގަނޑު ދަންނަވާލާނަން. ދާދި ފަހުން އަޅުމެންގެ މިނިވަން ދުވަހުގެ ފުޅަނދު ބުރުތަކުގެ ތެރޭގަ އަޅުމެންނަށް ބަލަން ބަހަކީ ވަރަށް ހިތްނޭދޭ ވަރަށް ބައިވަރު މަންޒަރުތަކެއް ފެނިގެން ދިޔައީ. އޭގެ ތެރެއިން ވެސް އަދި ޚާއްޞަ މަންޒަރެއް އިނގޭތޯ ހަމަ މި ސޯޝަލް މީޑިއާގެ އެންމެ ބޮޑަށް ހޫނުވެގެން ދިޔަ މަންޒަރުގެ ވާހަކަ. ދެން އަޅުގަނޑު ވަކި ނަމެއް ނުދަންނަވާނެ. އެހެންނަމަވެސް އެ މަންޒަރެއް އެހެން ދެންނެވީމަސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް އެނގޭނެ މިވެނި މަންޒަރެއްކަން އިނގޭތޯ. ދެން ފުޅަނދު ބުރު ބަލަން ވެސް ހަމަ އެތައް ސަތޭކަ ބަޔަކު، އެތައް ހާސް ބަޔަކު ދެންވެސް ހަމަ ރަނގަޅުވާނެ މަގުމައްޗަށް ނުކުމެ ތިބި. އޭގެ ތެރޭގަ ކުޑަކުދިންނާ، އެކުދިންގެ މައިންނާ އިނގޭތޯ ހަމަ އެއްވެ ހަމަ މި ތިބި. އެހެންނަމަވެސް ބަހަކީ ވަރަށް އުނދަގޫ، ގަބޫލުވެސް ނުކުރެވޭ ފަދަ މަންޒަރެއް ހަމަ މި ފެނިގެން މިދިޔައީ. ދެން ވަރަށް ގިނަ ބަޔަކު މި މަންޒަރާ އިނގޭތޯ ހަމަ ދެކޮޅު ހެދި. އިނގޭތޯ ވަރަށް ގިނަ ބަޔަކު ހަމަ ހިތްހަމަނުޖެހުން ފާޅު ކުރަމުން ދަނީ. އެހެންނަމަވެސް ވަރަށް މަދު ބަޔަކު ބުނަމުން މި ދަނީ އޭގަ ކޮބާ އެހާ ބޮޑު މައްސަލައެކޭ، އޭނަ ހުރި އެއްޗެއް ލައިގެންނޭ. އެ ހަމުގެ ކުލަޔާ ދިމާވީއޭ އޭނަ ލާން ހުރި އެތި. އިނގޭތޯ؟ ދެން ޝޭޚް ކީކޭތޯ ވިދާޅުވީ މިކަމާ ދޭތެރޭ؟ އަދި ހަގީގަތުގަ ތި އަޅުގަނޑު މި ފާހަގަކުރާ ކަންތައްތަކަކީ އަޅުގަނޑުމެން ހަގީގަތުގަ ކަންބޮޑުވާ ކަމަކީ. މި އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ރަނގަޅު ހަމަ ދީނަށް ލޯބިކުރާ ބައެއް ފަރާތްތަކުން ވެސް، ދީނަށް ލޯބިކުރާ މި ދެންނެވީ ހަމަ އިސްލާމް ދީން އެއީ ހަމަ މި އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އަޅުގަނޑުމެންނަށް ރުހިވޮޑިގަންނަވާ ދީންކަން ގަބޫލުކޮށް، އެ ދީނަށް ހަމަ ހަގީގަތުގަ އޭނަގެ ހިތުގެ އަޑިން ލޯބި ކުރާ ބައެއް ފަރާތްތަކުން ދައްކާ ވާހަކަތައް ތިހިރީ. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އެ ވިދާޅުވަނީ ނުވަތަ އެ ބުނަމުންދަނީ އޭނަގެ އެ ހެދުން ލައިގެނޭ އެހެރީ. އެހެންނަމަވެސް އެ ތި ވިދާޅުވި ފަދައިން އެ އައުރައަކަށް ނުވާނެ ނޫން ހެއްޔޭ؟ އެހެންވީމަ އައުރަ ކަޝްފުވި ކަމަކަށް ނުވަތަ އައުރަ ފެނުނު ކަމަކަށް ނުވާނެ ނޫން ހެއްޔޭ އެ ކުލައެއް ގޮއްވުމަކުން؟ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ކަމެއް މީ، އިސްލާމީ ޝަރީޢަތުގަ އައުރަ ނިވާ ކުރުމުގަ އަންހެނާ އަދި ފިރިހެނާ ވެސް އަންހެން އައުރަ ނިވާ ކުރުމުގަ މި ކަނޑައެޅިފައިވާ ޝަރުޠުތަކުގެ ތެރޭގަ އައިސްފަ އެބަވޭ. އެ މި ގަޔަށް ބާރު ހެދުން އިނގޭތޯ؟ ގަޔަށް ބާރު ހެދުން ލާފިކަމުގަ ވާނަމަ އަދި ހަށިގަނޑުގެ ވަނާތައް އެނގޭ ފަދަ ތުނި އަދި ބާރު ހެދުން ލާފިކަމުގަ ވާނަމަ އެ އައުރަ ނިވާ ކުރެވުނު ކަމަކަށް ނުވާނެ. އަދި އޭގެ އިތުރުން މިހާރު މި ދައްކަނީ ސީދާ އިންސާނާގެ ކުލަ. އެހެންތޯ؟ ފެންނަ މީހަކަށް ދުރުން ނޭނގޭނެ ހަގީގަތުގަ މި އޭނަގެ، އޭނަ އެއްޗެއް ލާން ހުރި ކަމެއް ވެސް. އެކަންތައްތައް ހަގީގަތުގަ އަލަށް ފެންނަ މީހަކަށް މިނޫން މިސާލަކަށް ތަހްޒީބު ވެފައިވާ ނުވަތަ އެކަންކަން ނޭނގޭ މުޖުތަމަޢެއްގެ މީހަކަށް ދައްކާފި ކަމުގަ ވާނަމަ ހީވާނީ ހަމަ ހަގީގަތުގަ އޭނަ އެއްޗެއް ނުލާ ހުރީ. އިނގޭތޯ؟ ކީއްކުރަންތޯ، ކޮބާތޯ މަޤްޞަދަކީ އޭނަގެ މި ހަމުގެ ކުލަޔާ އެއްގޮތް އެއްޗެއް ލުމުގެ މަޤްޞަދަކީ ކޮބާތޯ؟ މީ އަޅުގަނޑުމެން ސުވާލު އުފައްދަން ޖެހޭ ކަމެއް. މަޤްޞަދެއް ނެތް ދެއްތޯ؟ އަޅުގަނޑުމެންގެ މި އިސްލާމީ މުޖުތަމަޢެއްގެ އެފަދަ ހެދުމެއް ލައިގެން މި އެތައް ސަތޭކަ މުސްލިމުންގެ ކުރިމައްޗަށް ނުކުތުމުގެ މަޤްޞަދެއް ނެތް. އޭގެ މަޤްޞަދު ހަމައެކަނި އޮތީ ފާޙިޝް ކަންތައްތަކާ، ޝައިޠާނީ ވަސްވާސްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެފަދަ މީހަކު މެދުވެރިވެގެން ނުވަތަ އެފަދަ ބަޔަކު މެދުވެރިވެގެން ފެތުރުން. އެނޫން އެހެން އެއްވެސް މަޤްޞަދެއް ނެތް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ހަގީގަތުގަ ބައެއް ފަހަރަށް މި މަޤްޞަދު މިގޮތުގަ ޝައިޠާނާ އެބައިމީހުންނަށް ވިސްނާދީފަ ނޯވެދާނެ. އެހެން ނަމަވެސް، ތަންކޮޅެއް ބޮޑަށް މީހުންގެ އެޓްރެކްޝަން އަންނަ ގޮތަށް ނުވަތަ، ޔޫރަޕްގެ ގައުމުތަކުގަ ކަމެއް އެގޮތަށް ކުރާތީވެ އެގޮތަށް ކުރުމުގެ ގޮތުން މި ކުރަނީ. ފަހަރެއްގަވެސް މި އިސްލާމް ދީނުގަ އެކަން މަނާކުރައްވާފަ އޮތީތީވެ އެކަން ކުރުމުގެ އެ ޖަދަލު ކުރުމުގެ ނިޔަތުގަ ނޫންކަމުގަ ވެދާނެ ފަހަރެއްގެ ބޭފުޅެއް ކަން ކުރަން. އެހެން ނަމަވެސް، މީގެ ނަތީޖާއަކީ ހަގީގަތުގަ އެތައް ބައެއްގެ ތެރޭގަ އެ ފާޙިޝް ކަމަށް މި މީހުންނަށް މަގުފަހިވެގެން ދިޔުން. ބައްލަވާ، ކުޑަކުޑަ ތުއްތު ކުދިންނަށް ފެނިގެންދާނެ އެ މަންޒަރު. މިއަދު އަޅުގަނޑުމެންގެ ޓީވީތަކުން ވެސް އެބަ ފެނޭ. މި ވާހަކަ ދެއްކޭ ބައެއް ފަހަރަށް، ބައެއް ފަރާތްތަކުން ބުނޭ، މި ގޭގޭގެ ސިޓިން ރޫމްތަކުން ވެސް އެ ދައްކަނީ ނޫން ހެއްޔޭ؟ ހަމަ ސީދާ ހަމަ މި އެއްގޮތަކަށް ވެސް އެއްޗެއް މި ހަމަ ނުލައޭ ބުނި ކަމުގަ ވީނަމަވެސް، އެފަދަ ހެދުންތައް ލައިގެން ތިބި މީހުން ވެސް އެ ދައްކަނީ ނޫން ހެއްޔޭ؟ މައިންބަފައިން އެ ތިބެނީ ނޫން. އަޅުގަނޑުމެން މި ދައްކަނީ އެ މަންޒަރުތައް ވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ހުއްޓުވެންޖެހޭ. މައިންބަފައިން ސިޓިން ރޫމްތަކުގަ ކުދިން ލައިގެން ތިބެ، ކުދިން ބައިތިއްބައިގެން ތިބެ، އެފަދަ މަންޒަރުތައް ބަލައިގެން ނުވާނެ، އެފަދަ ޗެނަލްތައް ހުޅުވައިގެން ނުވާނެ، އެފަދަ ޗެނަލްތައް ގޭގަ ހަގީގަތުގަ ލައިގެން ވެސް ނުވާނެ، އެ ފުރުސަތު ދެވިގެން ވެސް ނުވާނެ. މައިންބަފައިންގެ ކޮންޓްރޯލް ދަށުގެ ހުރިހާ ކަމެއް ހުންނަން ޖެހެނީ. މައިންބަފައިން ވެސް ޚުދު އެކަހެރިކޮށް ވެސް އެއްޗެއް ބަލައިގެން ނުވާނެ އަޅުގަނޑުމެން މި ދަންނަވަނީ. އަދި ކޮބާތޯ އޭގެ އިތުރުން އިތުރު ފާޙިޝްކަމަކަށް މަގުފަހިވަނީ އެތައް ސަތޭކަ ބައެއް. ފަހަރެއްގެ ވެދާނެ ގޭގަ މި ޗެނަލެއް ހުޅުވައިގެން މި އެފަދަ މަންޒަރެއް ނުބަލާ ކުއްޖަކު ވެސް އެތާ ހުރެދާނެ. އެހެންނޫންތޯ؟ އެފަދަ ކުއްޖާއަށް އެ ދެވެނީ ކޮން މެސެޖެއްތޯ އަޅުގަނޑުމެންނަށް؟ މައްސަލައެއް ނޫނޭ، ހަމަ ބޮޑެތި މީހުން އެ ލައިގެން އެ ތިބަ ހެދުންތައް ހަމަ މައްސަލައެއް ނޫނޭ. އެހެންވީމާ ތިމަންނަމެންނަށް ވެސް އެފަދަ ހެދުންތައް ލެވޭނެ. އެ މެސެޖް އިނގޭތޯ؟ މި ހަގީގަތު މިކަން ކުރާ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. މި ކުރަނީކީ ހަމައެކަނި އެންމެ މީހަކު ކުރާ ފާފައެއް ނޫނޭ އިނގޭތޯ؟ އެ ފާފާގެ ސަބަބުން އެތައް ބަޔަކަށް ނުބައި ކަމަކަށް މަގު ހުޅުވިގެން އެބަދޭ. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ފާފައެއް ތިމާ އެކަނި އެކަން ޝާމިލުވާ ގޮތަށް ކުރާ ކުރުމާ، ފާފައެއް އިޢުލާން ކޮށްގެން ކުރުމާ ވަރަށް ބޮޑަށް ތަފާތުވާނެ. އިނގޭތޯ؟ އެ ނުބައި ކަންތައްތައް ފާޅުގަ ސިއްރުގަ ކުރުމަކީ، ފާޅުގަ އެންމެންނަށް ފެންނަ ގޮތަށް ކުރުމަކީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް ކޯފާވެވަޑައިގަންނަވާ ކަމެއް. އެހެން މިކަމާ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އެފަދަ ފަރާތްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ތައުބާވެ ކަންކަމުން ދުރުވެ ރައްކާތެރިވާން ޖެހޭނެ. މީގަ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން ބޭނުންވޭ، ވަނަ ހޯދުމުގެ ނިޔަތުގަ ވެސް، މީހުންގެ ސަޕޯޓް ހޯދުމުގެ ނިޔަތުގަ ނަމަވެސް، މިފަދަ ކަންތައްތައް ކުރުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެފަދަ މީހުން ހިމެނިގެން ދާނީ މުޖުތަމަޢުގެ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތައް ފެތުރުމަށް މަގުފަހި ކުރާ ބައެއްގެ ގޮތުގަ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ރުހިވޮޑި ނުގަންނަވާނެތީ އެބައިމީހުންނަށް ކޯފާ ލައްވަފާނެ ކަމެކޭ. އިނގޭތޯ؟ އެފަދަ ކަންތައްތަކުގެ ސަބަބުން ފަހަރެއްގަ މީހަކު ބުނެފާނެ، ތިމަންނަ މިފަދަ ކަންތައްތައް ކުރި ކަމުގަ ވިޔަސް މިފަދަ ކަންތައްތައް ކުރަމުންނޭ މިދަނީ، މިފަދަ އައިޑިއާތައް ޕްރޮމޯޓް ކުރަމުންނޭ މިދަނީ. ތިމަންނައަކަށް ކޯފާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާ ތަނެއް ނުއެއް ފެނޭ. އިނގޭތޯ؟ މި ފަހަރެއްގަ މީހެއްގެ ހިތުގަ އުފެދިދާނެ ސުވާލެއް ނުވަތަ މީހަކު ދައްކާފާނެ ވާހަކައެއް. އަޅުގަނޑުމެން އަބަދުވެސް ދައްކާ ވާހަކައެއް. ކޯފާއަކީ އެއީ އެއްވެސް ހާލެއްގަ ވިސްނާގެން ނުވާނެ އަޅުގަނޑުމެން ބޭފުޅުން އެ އަބަދު ހަމަ މަތިން އަންނަ ޢަޛާބެއްގެ ގޮތުގަ ވިސްނާގެން ނުވާނެ. ނުވަތަ ސުނާމީއެއްގެ ގޮތުގަ ކަނޑުން ރާޅުތަކެއް އައިސް އަޅުގަނޑުމެން އެންމެން ހަލާކުކޮށްލުމެއް ނޫނޭ އަބަދު ކޯފާއަކީ. ތިމާޔަށް މި ދިރިއުޅުން ދަތިވެގެން ދިޔުމާ، މިފަދަ ކަންތައްތައް ކުރާ މީހުން ހަމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ އެފަދަ މީސް މީހުން އުޅޭ ހާލު ބައެއް ފަހަރަށް. އިނގޭތޯ؟ ހަމަ މިކަހަލަ އެ ވަރަށް ދަތި ހާލުގަ އެފަދަ މީހުން އުޅޭތަން އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް. އެކަމަކު އެތައް ބައިވަރު ރުފިޔާ، އެތައް ބައިވަރު ފައިސާ ހަމަ އެބައިމީހުން އަތްމައްޗަށް އަރާ. އެހެން އެގޮތަށް ދަތިވެގެން ދިޔުމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ ކޯފާއެއް ގޮތުގަ ހަމަ ބެލެވިގެން ގޮސްދާނެ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ހުއްޓުވުމަށްޓަކާ އެންމެން އެއްބާރުލުން ދޭންޖެހޭ. ފްލޯޓްތަކަށް އަދި އެނޫން މިކަހަލަ މި މުނާސަބަތްތައް ވެސް ގަވެސް މި ނިވާކަން ކުޑަ ހެދުންތަކާ، ގަޔަށް ބާރު ހެދުންތަކާ، މިފަދަ އެއްޗެހި ލައިގެން އަންހެން ކުދިން ބޮޑުވެފަ ބާލިޣުވެފަ ތިބި އަންހެން ކުދިން، އަދި ކީއްކުރަންތޯ ބާލިޣުވުމާ ކައިރިވެފަ ތިބި އަންހެން ކުދިން ވެސް ނުނެރޭށޭ. ޑާންސް ކުރުވުމަށް އެކުދިން ސްޓޭޖް މައްޗަށް ނާރުވާށޭ. އަޅުގަނޑު އެއްފަހަރެއްގަ މި އިޖްތިމާޢީ މި މައުޟޫޢަކަށް އިޖްތިމާޢީ ބޭފުޅަކާ އެކީގަ ވާހަކަ ދައްކަން ޖެހުނު. އެ އިޖްތިމާޢީ ބޭފުޅަކު ވިދާޅުވީ، ހަގީގަތުގަ އަންހެން ބޭފުޅުންގެ، އަންހެން ކުދިންގެ ހައްގުގެ ވާހަކަ ދައްކާފަ، އެ އަންހެން ކުދިންގެ ހައްގު ހިމާޔަތް ކުރުމަށް މަސައްކަތް ކުރާ ފަރާތްތަކުންނޭ އެންމެ ބޮޑަށް އަންހެން ކުދިންގެ ހައްގު ނިގުޅައިގަންނަނީ. އިނގޭތޯ؟ އެމީހުންގެ އައުރަ ނިވާ ނުވާ ގޮތަށް ހެދުންތައް ލައްވައިގެން ޑާންސް ކުރުވުމާ، ނެށުމާ މިފަދަ ކަންތައްތައް އަނެއްބަޔަކު ހިތްހަމަޖެއްސުމަށްޓަކާ، ޝައިޠާނާ މެދުވެރިވެގެން އެބައިމީހުންގެ ޝައިޠާނީ ހިތްހަމަޖެހުން ހޯދުމަށްޓަކާ އަންހެން ކުދިން ނަހަމަ ގޮތުގަ ބޭނުން ކުރަނީ އަންހެނުންގެ ހައްގުތަކަށް މަސައްކަތް ކުރާ ކަމަށް ދައުވާ ކުރާ ފަރާތްތަކެއް. މީ އަޅުގަނޑު ދެއްކި ވާހަކައެއް ނޫން. އިޖްތިމާޢީ ބޭފުޅަކު ދެއްކި ވާހަކައެއް. އެހެންވީމަ، މީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ހާލަތު. އެހެން އެފަދަ ބޭފުޅުން ވިސްނަންޖެހޭ، އަންހެން ބޭފުޅުން ވިސްނަންޖެހޭ ތިމަންނަމެންގެ ހަގީގަތުގަ މި އައުރަ ކަޝްފުކޮށްގެން އެހެން ބަޔަކު ހިތްހަމަޖެހުން ހާސިލްވެ ކުރަނީ، ޝައިޠާނީ ހިތްހަމަޖެހުމެއް ހާސިލް މި ކުރަނީ. ތިމަންނަ މިފަދަ ކަންކަމަށް ފުރުސަތު ދީގެން ނުވާނެ. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނެޓް، 29 މިނެޓް. މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތު ސަލަފްގެ ރޭޑިއޯ ސަލަފް ލައިވް ކުރާ ޕްރޮގްރާމެއް. ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 10އަކުން 10 ގަޑި 29އަށް. އާދެ، މިރޭގެ ޕްރޮގްރާމް 10 ގަޑި 29ގަ ނިމޭނެ ވާހަކަ ދަންނަވާނަން. އަޅުގަނޑުމެންނާ ކޮންމެ ރޭ ސްޓޫޑިއޯގަ މި އިންނެވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. އަދި މިރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ އިސްލާމް ދީނަށް އުފާ ފާޅުކުރުން. އަދި އަޅުގަނޑު ޕްރޮގްރާމް މިހާ ހިސާބުން މި ކިޔާލަނީ އައްޝައިޚް މުޙައްމަދު އަނީލް ލިޔުއްވާފައި މެސެޖެއް ވަރަށް ފަހުން އެބޭފުޅާ ކުރާހެން ޕޯސްޓް އިނގޭތޯ. ޙަރާމް ވެގެން ވަނީ އަންހެނުން އެކަނބަލުންގެ ފޭރާމުން ބޭރުކޮށް، ކުޅިވަރުގެ ނަމުގަ އެކަނބަލުންނަކީ ހިލޭ ފިރިހެނުންގެ ލޮލަށް ފިނިކަން ހޯދައިދިނުމަށް ނެރުން އެކަންޏެއް ނޫނޭ. އެ މަންޒަރު ލޮލުން ބެލުމާ އެ މަންޒަރުތައް ސޯޝަލް މީޑިއާގަ ފެތުރުމަކީވެސް ޙަރާމް ކަމެކޭ. ޝޭޚް، އަޅުމެން ހަމަ މި ވަރަށް ހިތްހަމަޖެހޭ އިނގޭތޯ މެސެޖެއް މި މާޝާﷲ ޝޭޚް މުޙައްމަދު އަނީލް ދެއްވާފައި. އަޅުމެން ތެރޭ މިހާރު ވާގޮތަކީ ބައެއް ފޮޓޯތައް ވެސް އިނގޭތޯ މިސާލަކަށް ނިވާކަން ކުޑަ ފޮޓޯތައް ވެސް އަޅުމެންގެ ބައެއް ހަމަ ވިސްނޭ މި ދީނީ ކުލަ މި ޖެހި ތިބޭ މީހުން އިނގޭތޯ. ވައިބަ ގްރޫޕްތަކުގަ، ވަޓްސްއެޕް ގްރޫޕްތަކުގަ ހަމަ އެބަ ޝެއާ ކުރޭ އިނގޭތޯ. މިހިރީއޭ މިކަންތައްތައް ހުންނަ ގޮތް ކިޔާފަ. މަ އެއްކަލަ ފާހިޝް ފޮޓޯ ހަމަ ޝެއާ ކުރަމުން ދަނީ، ހަމަ ޝެއާ ކުރަމުން ދަނީ. މިހިރީއޭ ހެޔޮނުވާންނުން ހެޔޭ މިކަންތައްތައް ހަމަ ކުރާކަށް ކިޔާ މި ވާހަކަ މި ކުރެވޭ ކަމަކީ ހަމަ އެ ފެތުރުން. ކީކޭތޯ ޝޭޚް ވިދާޅުވީ މިކަމާ؟ އަދި ހަގީގަތުގަ ތީ އަޅުގަނޑު ދަންނަވާނީ ފާހިޝް ކަންތައްތައް މި ފެތުރުމަށްޓަކާ ޝައިޠާނާ ބޭނުން ކުރާނީ ހަމައެކަނި މި ފާސިގުން އެކަންޏެއް ނޫން އިނގޭތޯ. ޝައިޠާނާއަކީ އެއީ މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވާ އަޅުން އެބައިމީހުން މަގުފުރެއްދުމަށްޓަކާ އޭނަ ބުނެފާވަނީ، ثم لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم ولا تجد أكثرهم شاكرين. އެމީހުންގެ ކުރިމަތިންނާ ފަހަތުންނާ ކަނާތް ފަރާތުންނާ ވާތް ފަރާތުން އައިސް އެމީހުންނަށް ވަސްވާސްދީ ހަދާނަމޭ. ޝައިޠާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ބުނެފާވާ ބަސް މި. އެހެންވީމަ އޭނަ އެކަންތައްތައް ތަޙްޤީޤު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ. މި އެފަދަ މީހުން ނުބައި ކަންތައްތައް، ފާހިޝް ކަންތައްތައް ކުރީމަ ބަޔަކު ފޮޓޯ ނަގާފަ އެ ފޮޓޯ މިލަނީ ފޭސްބުކަށް ނުވަތަ ސޯޝަލް މީޑިއާއަށް ލުމުން އެ ހަގީގަތުގަ އެހިސާބުން އަޅުގަނޑުމެންގެ ވާޖިބަކަށް ވާން ޖެހޭނީ އެ ފޮޓޯ އަވަހަށް މި ފެތުރުން ހުއްޓުވޭތޯ ބެލުން. އިނގޭތޯ؟ އެހެންނަމަވެސް، ޝައިޠާނާ މި ރަނގަޅަށް ތަންކޮޅެއް ބޮޑަށް ދީނަށް ލޯބިކުރާ ކުދިންނަށްވެސް ވިސްނާ މިދެނީ މި ފޮޓޯ މި އާއްމު ކޮށް މި ނުބައިކަމެއްކަން ބަޔާން ކުރަންވީއޭ. އެ ފޮޓޯ ހަމަ އެ ހުރި ގޮތަށް ޖަހައިގެން މި އާއްމު މި ކުރަނީ. އެކަމަކު އެންމެ ފަހުގެ ނަތީޖާއަކަށް މިވަނީ އެތައް ބަޔަކު އެއްކަލަ މަންޒަރު ހަމަ އެގޮތަށް ހަމަ ބެލުން. އެތަ އެ ބަލައިގެން އެތައް ބައެއްގެ ހިތަށް މި ނުބައި ފިކުރުތައް އައިސް އެތައް ގޯހެއް ހެދުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މީ ހަގީގަތު އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ހެޔޮ ވިސްނޭ ރަނގަޅު ކުދިން ވެސް ވިސްނާލަން ޖެހޭ ކަމެއް. ފާހިޝް އަމަލުތަކާ މަންޒަރުތައް ފެނުނީމަ އެކަންތައްތައް ހުއްޓުވޭތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އެއްވެސް ހާލެއްގަ އެ ވާހަކަތައް ފަތުރާ، އެކަންތައްތައް ފަތުރާގެން ނުވާނެ. އަޅުގަނޑުމެން އެ ފޮޓޯތައް ނުޖަހާވެސް ޕޯސްޓު ޖެހިދާނެ ދެއްތޯ؟ އެކަން ހިނގާފަވާ ކަމަށް. ނުވަތަ އެ ފޮޓޯއަށް އަޅުގަނޑުމެންނަށް ބަދަލެއް ގެނެސްފަ އެފަދަ މަންޒަރު ނުފެންނަ ގޮތަށްވެސް ހަމަ އެ ޕޯސްޓު ކުރެވިދާނެ މިކަން. ނުވަތަ އާންމު ޕޯސްޓެއްވެސް ކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް މިފަދަ ކަމެއް މިގޮތަށް އެބަ ހިނގޭ، މީ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ކަމެއް ނޫންކަން ބަޔާންކޮށް. މިއަށްވުރެ ބޮޑަށް އިނގޭތޯ އަޅުގަނޑު ދަންނަވަން ބޭނުން އަޅުގަނޑުމެންގެ ވާޖިބު އަޅުގަނޑުމެން އަދާކުރަމާ ހިނގާށޭ. އަޅުގަނޑުމެންގެ ވާޖިބަކީ އަޅުގަނޑުމެންގެ އަނބިން އެފަދަ ތަންތަނަށް ނުފޮނުވުމޭ. އަޅުގަނޑުމެންގެ ދަރިން އެފަދަ ތަންތަނަށް ނުފޮނުވުމޭ. އަޅުގަނޑުމެންގެ އުޚްތުންނާ އަޅުގަނޑުމެންގެ އަޚުން އެތަންތަނަށް ނުފޮނުވުމޭ. އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ނަސޭހަތްތެރިވުމޭ. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އެތަންތަނަށް ނުދިޔުމޭ. އަޅުގަނޑުމެން އެފަދަ ކަންކަމުގަ ބައިވެރި ނުވުމޭ. އަޅުގަނޑުމެން އެފަދަ ފޮޓޯތައް ނުނެގުމޭ. އަޅުގަނޑުމެން އެފަދަ ފޮޓޯތައް ޝެއާ ނުކުރުމޭ. އެހެންވީމަ، މިސާލެއްގަ އެފަދަ ފޮޓޯއެއް ފެނުނު ކަމުގަ ވީނަމަވެސް ލައިކް ވެސް ނުދިނުމޭ. ލައިކް ދީފި ކަމުގަ ވާނަމަ އަނެއްކާއެއް ފެންނާނެ. އަޅުގަނޑުމެންގެ މިހާރުގެ ސޯޝަލް މީޑިއާތައް އޮތްގޮތް. އެހެންވީމަ އެފަދަ ކަންތައްތައް ފެތުރުމުގަ އަޅުގަނޑުމެން ދެމި ނުތިބަމާ ހިނގާށޭ. މީ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވާ ވާހަކަ. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިކަމަކީ މީ ހަގީގަތުގަ މި ޝައިޠާނާ އަޅުގަނޑުމެންގެ އަޚުންނަށް ހަމަ ރަނގަޅަށް ވިސްނޭ އަޚުން އެމީހުންގެ ސިކުނޑިއަށް މިކަންތައްތައް ވައްދާގެން އެއީ ހަމަ ރަނގަޅު ކަމެކޭ މިކަން މިގޮތަށް ކުރުން. މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މި މިހާރު މި ފަހަކަށް އައިސް މި މީޑިއާގެ މިނިވަންކަން ނުވަތަ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ތެރެއިން ލާފަ ފާފައެއް ކުރެވުނީމަ އެ ފާފަ ކުރެވޭ ގޮތަށް ކޮށްފައިވާ ގޮތަށް ތަފްސީލުކަމާ އެކީގަ އެ ފާފަތައް ނޫސްތަކުގަ ހިއްސާކޮށް ނުވަތަ މި ބަޔާންކޮށްފަ އޮތުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރެއިން އެކަންތައްތައް ގޮތަށް ކުރެވުމުން އަޅުގަނޑުމެންގެ ތެރެއިން ފާފަތަކަށް އެތައް ގުނައަކަށް މަގުފަހިވެގެން ގޮއްސިއޭ. ވައްކަމެއް ކުރީމަ އެ ވައްކަން ކުރި ގޮތުގެ ތަފްސީލު ގޭގެ ފުރާޅު މި ނަގައިގެންނޭ، މި ހަލާކުކޮށްގެންނޭ ވައްކަން ކުރީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ދެން ވައްކަން ކުރަން ބޭނުންވާ މީހާ އެއްވެސް އައިޑިއާއެއް ލިބުނީ ދެއްތޯ ވައްކަން ކުރާނެ ގޮތް. އެހެންވީމަ މިހާރު މިސާލަކަށް މިގޮތަށް މި ހުންނަ މި ފޮޓޯތައް ޝެއާ ކުރީމަ ދެން ހުރި މީހާއެއްވެސް އެފަދަ ހެދުންތައް ހޯދުމަށް، އެ ކަހަލަ ހެދުންތައް ހޯދުމަށް ޝައުގުވެރިވާ މީހާ އަނެއްކާ ފުރުސަތު ވަރަށް ފަސޭހަކަމާއެކީގަ ފަހިވެގެން އެދިޔަ އެފަދަ ހެދުންތައް ލުމަށް. އެހެންވީމަ މިކަންކަން އެގޮތަށް ކުރުމަކީ ހަމަ ހަގީގަތުގަ މީޑިއާ އަޅުގަނޑުމެންގެ ވިސްނުމަށް ގެނެސްދޭ ކަންތައްތަކެއް. މީޑިއާ ވަރަށް ބޮޑަށް އިސްލާމައިޒް ނުވެއްޖެ ކަމުގަ ވާނަމަ، އިނގޭތޯ، އިސްލާމިކް މީޑިއާއެއް ގޮތުގަ މަސައްކަތް ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، މީގެ ހިތި ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެންނަމުން ދާނެ. ޝައުމެންގެ ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ކުޑަތަން ވަނީ އިނގޭތޯ، ތަންކޮޅެއް ކުރުކޮށް ބައެއް ސުވާލުތަކަށް ޖަވާބު ދެއްވިޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ. ސުވާލަކީ، އަޅުގަނޑުމެން އިސްލާމުން އުފާ ފާޅު ކުރުމުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައް ކޮބާތޯ؟ އާދެ، ވަރަށް މުހިއްމު ސުވާލެއް. އިސްލާމުން އުފާ ފާޅު ކުރުމުގަ ވިސްނަން ޖެހެނީ ކޮން ކަންތައްތަކެއްތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވާޖިބު ކުރައްވާފައިވާ އަޅުކަމެއް ނުވަތަ ވާޖިބު ކުރައްވާފައިވާ ހައްގެއް އަޅުގަނޑުމެން އެ އުފާ ފާޅު ކުރުމުގެ ނަމުގަ އަޅައިގެން ނުވާނެ. މިސާލަކަށް، ފަރުޟު ފަސް ނަމާދު އިނގޭތޯ؟ ފަރުޟު ފަސް ނަމާދަށް އެއްވެސް ހާލެއްގަ ބުރޫ އަރާ ފަދަ ގޮތަކަށް އެފަދަ ޕްރޮގްރާމެއް ހަމަޖެހިގެން ނުވާނެ. ހަމަ އެއާއެކީގަ މިސާލަކަށް ތިމާ ޚަރަދު ކުރަން ޖެހޭ ފަރާތްތަކަށް ޚަރަދު ނުދެވޭ ފަދަ، ޚަރަދު ކުރުން ދަތިވާ ފަދަ ގޮތަކަށް ނުވަތަ ތިމާ އަދާކުރަން ޖެހޭ ހައްގެއް ވާޖިބަކަށް އުނިކަމެއް ލިބޭ ފަދަ ގޮތަކަށް އެފަދަ ޕްރޮގްރާމެއް ނުވަތަ އެފަދަ ވަގުތުތަކެއް ހަމަޖެހިގެން ނުވާނެ. ހަމަ އެއާއެކީގަ މި އެ ކަންތައްތަކަކީ އެއީ އިސްލާމީ ޝަރީޢަތް މަނާ ކުރާ ފަދަ އެއްވެސް ކަމެއް އިނގޭތޯ؟ އޭގެ ތެރޭގަ ދެ ޖިންސް މައްސުނިވުން، މި އައުރަ ނިވާ ނުވާ ފަދަ ނުވަތަ ނިވާކަން ކުޑަ ފަދަ، ކުޑަވާ ފަދަ ހެދުންތަކެއް ލައިގެން ތިބުން. ނުވަތަ މިއުޒިކާ، ލަވަޔާ، ޑާންސް ކުރުމާ، ފާހިޝް ވާހަކަތަކާ، ފާހިޝް ޢިބާރާތްތަކާ، މިފަދަ ކަންކަމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް ކަމުގަ ވެގެން ނުވާނެ. ހަމަ އެއާއެކީގަ އެއީ ތިމާޔަށް ދީނީ ގޮތުން ވެސް ދުނިޔަވީ ގޮތުން ވެސް ފައިދާއެއް ނެތް ފަދަ ކަމެއްގެ ގޮތުގަ ވެގެން ނުވާނެ. ވެއްޖެ ކަމުގަ ވާނަމަ އެކަމުން އަޅުގަނޑުމެން ދުރުވާން ޖެހޭނެ. އެހެން މިފަދަ ކަންތައްތައް. އަދި ހަމަ މީގެ އިތުރަށް އެ ކުޅިވަރަކީ ހަގީގަތުގަ އެއީ މި ތިމާޔަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މިވާ ހުސް ވަގުތުގެ ތެރެއިން ހުރިހާ ވަގުތުތަކެއް އޭގެ ތެރޭގަ ހިމެނިގެންދާ ނުވަތަ މި އެ ވަގުތުތައް އަބަދުމެ ހުސް ވަގުތުތައް އެކަމުގެ ތެރޭގަ ހޭދަކުރާ ކަމެއް ގޮތުގަ ވެގެން. މިސާލަކަށް ގޭމް ކުޅުން އަޅުގަނޑުމެންގެ ހަމަ ކުޑަކުދިން ވެސް ވަރަށް ގިނައިން ކުރާ ކަމެއް މި. މި ގޭމް ކުޅުމުގެ ތެރޭގަ ދާއިމީ ގޮތެއްގަ އުޅެވޭ ކަހަލަ ކަމެއް ގޮތުގަ ވެގެން ނުވާނެ. ތިމާ ކޮންމެސް ވަރަކަށް ވަގުތު ކަނޑައަޅައިގެން އެކަން ކޮންމެސް މިންވަރަކުން ކުރެވޭ ކަމެއް ގޮތުގަ ހެދުން. ހަމަ އެއާއެކީގަ އެ ކުޅިވަރެއް ނުކުޅެވުމުން ތިމާޔަށް ހިތްހަމަޖެހުން ނުލިބޭ ކަމުގަ ވާނަމަ، އެފަދަ ކުޅިވަރެއް ކުޅުން އޭނާ އެކަށީގެނެއް ނުވޭ. މިސާލަކަށް ގޭމް ކުޅުން، ގޭމް ކުޅުމުގެ ތެރޭގަ އުޅެގެން، ގޭމް ކުޅެގެން ނޫނީ ހިތަށް ހަމަޖެހުން ނުލިބޭ ކަމުގަ ވާނަމަ، ހިސާބުން އޭނަ ޖެހޭނެ ކަންކަމުން ދުރުވެ، ގޭމް ނުކުޅެ ހިތަށް ހަމަޖެހުން ނަމާދުން ނުވަތަ ކީރިތި ޤުރުއާން ކިޔެވުމުން ނުވަތަ ﷲ އަށް ޒިކުރު ކުރުމުން މިފަދަ ކަމަކުން ހިތްހަމަޖެހުން ހޯދޭތޯ ބެލޭ. އެހެން މިކަހަލަ މި ޝަރުޠުތަކެއް ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަ އެބަވޭ. އާދެ، އަޅުމެން މިވަގުތު ކުރިމި ގެންދަނީ 29 މިނެޓް، 29 މިނެޓް ޕްރޮގްރާމަކީ އަޅުމެން ޖަމްޢިއްޔަތުއް ސަލަފް ފަރާތުން ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 10އަކުން 10 ގަޑި 29އަށް ކުރިއަށް ގެންދާ ލައިވް ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމް ވެސް 10 ގަޑި 29ގަ ނިމިގެން ދާނެ. މިރޭ ދެން އިނީ ޝޭޚް އެންމެ 3 މިނެޓް އިނގޭތޯ ޝޭޚް މި މައުޟޫގަ ހަމަ އަލި އަޅުވާލައްވާފަ 3 މިނެޓް ވަން މިނެޓް. އާދެ، ހަގީގަތުގަ ވަރަށް ބޮޑަށް ދެރަވެ ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އަޅުމެންގެ މުޖުތަމަޢުގަ މި ފަހަކަށް އައިސް މި ފެންނަ މަންޒަރުތައް. އަޅުމެން ތަންކޮޅެއް ކުރިން ފެނިގެން ދިޔަ ހަމަ އައުރަ ނިވާ ކުރުން ތަންކޮޅެއް ބޮޑަށް ގިނަވެގެން ދިޔަތަން. އެހެންނަމަވެސް މިއަދު އަޅުމެންނަށް މި ފެންނަނީ މީހުން ބުރުގާގެ ނަމުގަ އިނގޭތޯ، އަންހެން ކަނބަލުން ބުރުގާގެ ނަމުގަ ހަމަ ފޮތިކޮޅެއް އަޅާލައިގެން އިނގޭތޯ، ސިކުން ހަމަ މި ދޮގަކަށް ނުވާނެ، ހަމަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުން މިގޮތަށް ސިފަ ކުރެވޭ އިނގޭތޯ، ސިކުންގެ މީހުން އެމީހުންގެ ބޮލުގައި އަޅާ ފޮތިކޮޅާ އަޅުގަނޑުމެންގެ ބައެއް އަންހެން ކަނބަލުން އުޚްތުން އެ އަޅާ ފޮތިކޮޅާ ހަމަ އެއްގޮތް އިނގޭތޯ. އެހެންވީމަ މި އައުރަ ނިވާ ކުރުމަށް އަޅާ ބުރުގާއެއްތޯ ނުވަތަ ފޮތިކޮޅެއްތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭ އަމިއްލަ ނަފްސާ ސުވާލު ކުރަންޖެހޭ. ހަމަ ކޮންމެސް ގޮތަކަށް ފޮތިކޮޅެއް އޮޅާލާފަ، މޮޅު ޑިޒައިނަކަށް އޮޅާލާފަ، ބޮލުގަ މި އަޅާލައިގެން މި ނުކުންނަނީ މަގުމައްޗަށް. ބައެއް ފަހަރަށް އެ އޮޅާލާފަ އޮންނަ ފޮތިކޮޅުން ކަނދުރާވެސް ފެނޭ، މި އޭނަގެ މޭމަތިވެސް ފެނޭ. އެ އަދި އަނެއްކާ ތުނިކަމުން އިސްތަށިވެސް ފެންނަ ހިސާބުގަ މި އޮންނަނީ. އެހެންވީމަ މިކަންކަން އަޅުގަނޑުމެން ޖެހޭނެ ސަމާލުވާން އަންހެން ކަނބަލުން. ބައެއް ފަހަރަށް ބައެއް ފަރާތްތަކުން ބުނޭ ކީއްވެ ފިރިހެނުންގެ އައުރާގެ ވާހަކަ ތިހާވަރަށް ނުދައްކަނީ؟ އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލު ކުރޭ އަންހެނުން މަގުމައްޗަށް ނުކުމެ އައުރަ ނިވާކަން ކުޑަ ނުވަތަ އައުރަ ނިވާ ނުވާ ފަދަ މި ހެދުންތައް ލައިގެން ނުކުމެއްޖެ ކަމުގަ ވާނަމަ އޭގެ އަސަރު ބޮޑުކަން. އެގޮތަށް ހަދަން އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ އަންހެނުންގެ ހައްގުތަކަށް ދައުވާ ކުރާ ބައެއް ފަރާތްތައް ބޭނުން ވަނީ އަންހެނުން މަގުމައްޗަށް ނުކުމެ އެބައިމީހުން ޖާހިލީ ޒަމާނުގަ އުޅުނު ގޮތަށް އެބައިމީހުންނަކީ އެ ބީދައިން މަގުމަތީގަ ވިއްކި ވިއްސަ ވިހާލިވެފަ އަދި މި މަގުމަތީގެ މީހުން ފޮށެން ތިބޭ ބައެއްގެ ގޮތުގަ ހެދުމަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ފަރާތްތަކުން މަސައްކަތް ކުރަމުންދަނީ. އެހެން އަޅުގަނޑު ދަންނަވަން ބޭނުން އަޅުގަނޑުމެންގެ އުޚްތުންނަށް ޚާއްޞަކޮށް މުސްލިމް ލޮބުވެތި އުޚްތުންނަށް މިފަދަ މީސްމީހުންގެ އަވާގަ ނުޖެހޭށޭ. ކޮންމެ އަންހެން ކަނބަލަކުވެސް ވިސްނާށޭ، ތިމާގެ ޢިއްފަތްތެރިކަމަކީ އެއީ ތިމާއަށް ﷲ ދެއްވާފައިވާ ވަރަށް ބޮޑު ނިޢުމަތެއްކަން. މި ޢިއްފަތްތެރިކަން ގެއްލުވާނުލާށޭ. ޢިއްފަތްތެރިކަން ގެއްލިގެން ދާނީ ހަމައެކަނި މީހާ ނުބައި ފާޙިޝް ބޮޑު ޢަމަލެއް ކޮށްގެން އެކަންޏެއް ނޫނޭ، ޒިނޭކޮށްގެން އެކަންޏެއް ނޫނޭ. ތިމާގެ އައުރަ ގުނަވަން އެހެން މީހުންނަށް ފެނިގެން ދިޔުން، އައުރަ ނިވާނުވާ ފަދަ ހެދުންތައް ލާ މަގުމައްޗަށް ނުކުތުމަކީ ވެސް ހަމަ ތިމާގެ ޢިއްފަތްތެރިކަމަށް އަސަރު ކުރާނެ ކަމެކޭ. އާދެ، ޝުކުރަން ޖަޒާކަﷲ ޚައިރަން ޝޭޚް ނިމާލް މުޙައްމަދު. އާދެ، އަޅުމެންގެ ވަގުތު ހަމަ މިރޭ ނިންމާލާނަން. މިރޭގެ މައުޟޫޢަކަށް އަޅުމެން ހަމަޖެއްސީ އިސްލާމް ދީނާ އުފާ ފާޅުކުރުން. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 10އަކުން 10 ގަޑި 29އަށް ކުރިއަށްދާ ޕްރޮގްރާމެއް. އިންޝާﷲ ތަފާތު ޝޭޚުން ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމް ޒަރީޢާއިން އަޅުމެންނާ މި ޕްރޮގްރާމްގަ ބައްދަލު ކުރައްވާނެ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ ރޭ 10 ޖަހާ ތިބޭފުޅުންނަށް މި 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. السلام عليكم ورحمة الله وبركاته.